擺，有一個家娘，非常拗厥心臼，長透對佢好好端端，嫌這嫌該苦毒佢。毋係喊佢撿草，就係㧡水，心臼高到凊彩高，逐日用目汁洗面。有一日，心臼㧡等水桶去水井㧡水，緊行緊想著，自家生到恁濟又恁壞命，目汁像泉水樣仔流無停。佢摎水桶放下，愛裝水个時節，一個滿面鬍鬚个老阿伯出現在厥面前。「細阿妹仔，你在該噭麼个？」「𠊎噭自家生到恁濟又恁壞命，吾家娘又逐日罵𠊎，心情當艱苦，就噭出來咧。」老阿伯聽著以後，就拗兩枝棉花，對厥面項劃兩下，又鼻一下口涎水。無想著，這個心臼突然之間就變到當靚咧。心臼當歡喜个轉到屋下，家娘看著佢變到恁靚，嫌嫌毋識佢，就問：「你仰會變到恁靚哦？」心臼就將堵著老阿伯个情形摎家娘講。家娘聽著以後，乜想愛靚起來，就遽遽㧡等水桶，噭等去水井㧡水，希望堵著老阿伯。老阿伯看著家娘，就問佢仰般噭到恁傷心。佢个回答摎心臼講个完全共樣。家娘，老阿伯聽著以後，乜拗兩枝棉花，對厥面項劃兩下。無想著，眨一下目定定，看著水裡背个自家，煞變像猴仔樣仔。過後，就遽遽轉到山肚囥起來，等到肚屎枵到變背囊个時節，正轉到屋下偷食。屋下人為著愛捉偷食个賊仔，就將磚仔鋪到方方，放在凳仔頂。等到佢个食物坐啊下，就落到方方，毋敢倒轉來咧。自這擺以後，食物變做方方个家娘，一直無轉來。講也奇怪，以後所有猴仔个食物全部都變到方